안녕하세요. 애기가 너무 이뻐요. 감사합니다. 혹시 반모 될까요? 잠시만요. 이 구독자 10명? 나보다 적은 줄 어디 반모를 걸어. 저희 죄송한데 안 될 것 같네요. 반모 안 벗거든요. 뿌이공주님 안녕하세요. 잠시만요. 헉! 구독자가 1억 명? 뿌이공주님 예전부터 애기 영상 많이 봤어요. 존경해요. 어쨌든 반모예요. 존경해요. 선크림님 안녕하세요. 왜 지금 들어와? 뿌이 언니 친하게 지내자. 진짜 선크림님 구독자가 80만 명? 선크림님 죄송해요. 못 봤어요. 레몬사탕 못 봤어요. 못 볼 수도 있죠. 왜 이러세요? 언니 아니 근데 이러면 반모 취소. 언니 미안 제발. 죄송해요. 80만 명도 저격당할 끝인데. 아이씨 왜 이때 들어. 20만